สวัสดีครับผม เอฟซี มื้อนี้ผมมาติดตามแนวทาง จากปู่เวสสุวรรณอยู่นี่ วัดป่าชัยมงคลแห่งนี้ครับ นี่องค์ปู่เวสสุวรรณสิให้น้องดุกดิกลงเบิ่ง แต่ว่าก็จะบ่ได้ลงต่อหน้าเพิ่น ต้องมาลงต้นมะเดื่อใหญ่นี่ นี่ตรงนี้ ที่ส่องมาจากบ้านเพิ่นให้ตลอดอยู่นี่ ถ้ามื้อเลขใหญ่ เลขอันนี้ บ่ว่าแต่เลขลาว บ่ว่าตั้งแต่เลขไทย ที่ผมนั่งมาจากเมืองบุรีรัมย์นี่ ทางนี้เขาจุดธูปแล้วเขาก็ส่องนำต้นอันนี้ สิปรากฏเห็นตัวเลขออกมานี่ ปังๆ เลยครับ ทั้งเลขลาวเลขไทยนี่ เพิ่นสิออกให้เห็นอยู่นี่ล่ะ แต่ว่าบัดนี้มีโอกาสได้เดินทางมาพ้อมาถึง ก็สิให้น้องดุกดิกลงขอนี่ เห็นบ่นี่ เอฟซี แค่นี้ก็เห็นออกมาแล้วนี่ ตัวเลขนี่ เนี่ย คือต้นนี้ล่ะ เพิ่นประทานให้ตลอดเลย ที่ผมบอกว่าเอฟซีทางขอนแก่น ขอนแก่นน่ะ ที่เพิ่นมาจุดธูปเนี่ย จุดตรงนี้ล่ะครับ ที่เฮ็ดให้ กะมื้อนี้กะถ้าเบิ่งว่าเพิ่นสิให้แบบไหน ได้เป็นแนวทาง นี่ องค์เทพสุวรรณ องค์ใหญ่เพิ่น เดี๋ยวให้แม่เพ็ญเพิ่นแต่งให้น้องดุกดิกนั่ง น้องดุกดิกนั่งขออยู่นี่ให้ เอา บาดนี้ เดี๋ยวน้องดุกดิกแต่งตัวอยู่ ขอเวลาหน่อยหนึ่ง แป๊บหนึ่ง ให้น้องดุกดิกแต่งตัวก่อน กำลังใส่เสื้อใส่ผ้า ครับ บัดนี้ เดี๋ยวสิได้เบิ่งจากน้องดุกดิกเพิ่น อันนี้เบิ่งบัดนี้ อ๋อ ไป เดี๋ยว อ่ะ ขึ้นเตรียมตัว เดี๋ยวพ่อสิเปิดให้ สวดให้ ไปจุดธูปพุ่นก่อน จุดธูปบอกเพิ่นก่อน จุดเลย เอาธูปไป เออ เอาธูปไปจุดเลย เนี่ย จุดธูปขึ้น บอกขอพรนำเพิ่น ยายก็ไปจุดธูปไหว้วะ อันนั้นก็บ่บอกบ่กล่าวอีหยัง บ่ เออ จุดแล้วนะ จุดธูปขึ้น จุดเทียนขึ้น นี่เทียน นี่ จุดนี่ จุดก็อันเทียนนั่นก็ได้ลูก เอานี่พ่อ คือ กำลังถ่ายทำอยู่ กำลังถ่ายทำกับน้องดุกดิก กับน้องดุกดิก เออ นี่ นี่ เออ เดี๋ยวกำลังออกไป เออ มา มา 10 นาทีก่อน เออ เออ เอา บ่เป็นหยัง เดี๋ยวได้เบิ่งแม่น้องดุกดิกกับแม่เพ็ญกำลังไหว้พระไหว้เจ้า เข้าไป กำลังไหว้องค์ใหญ่องค์เทพสุวรรณ เดี๋ยว นั่นอันนั้นเอาแล้วเหรอ อยู่ข้างนอกอะ เห็นบ่ หาเบิ่งดู พอวางไว้ นั่น ไอ้หยังร่วงนั่น บอกขอพรเพิ่นดีๆ เอา อันนายขึ้น เออ นั่งดีๆ อันนายบาดนี้ขึ้นนั่งเลย เดี๋ยวพ่อสิอันนี้ให้ พ่อสิสวดให้ ขอให้ อัญเชิญให้ นี่แหละ สิได้จั่งซี้ล่ะ โอ้ สถานที่ตั้ง เอา อโหสิเด้อ เอฟซี ถ้ามันอันนี้ก็ดี เอา ถือเอา ถือเอาขัน เออ นั่งข้างนั้นล่ะ นั่งดีๆ สมาธิให้แน่นนะ บ่ได้เด้ออยู่นี่ อัดเป็นอันนี้เด้อ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ หะริตวานะ เมตตัง สะเมตา ปะทันตา อะวิกขิตตะจิตตา ปะริตตัง ภะณันตุ สัพเพ กาเม จะ รูเป สิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม จะ รุวะ คะหะเน จะ หิรัจฉิ เขตเต ภุมมา จายันตุ เทวา ชะลาทะลา วิสะเม ยักขา คัมภันธะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา สาธุ สาธุเด้อ เจ้าที่เจ้าทาง ผู้เพิ่นปกปักรักษาอยู่นี่ เปิดทางให้ลูกให้หลาน ลูกหลานมาขอโชคขอลาภนำ พ่อเทพสุวรรณ องค์ประเสริฐ หรือว่ากุมารทองอยู่แถวนี้ก็ดี กุมารน้อย กุมารไข่ก็ดี ทุกองค์อยู่ในนี้ จงมาสถิตสถาน มาบอกโชคบอกลาภกับน้องดุกดิก น้องดุกดิกมาได้นั่งอ้อนวอนขอ สาธุเด้อ จงมาโปรดมาผาย องค์เทพสุวรรณก็ดี นิมนต์อัญเชิญ สาธุ สาธุ วางลงดีๆ เดี๋ยวพ่อสิสวดเป่าให้ ได้เปิดบ่ล่ะนี่ สาธุ สาธุ สาธุเด้อ บาดนี้ จงมาโปรดมาผายให้ลูกให้หลาน ลูกหลานมานั่งอ้อนวอนขอ ขอให้สิ่งศักดิ์สิทธิ์ที่สถิตอยู่ในนี้จงมาโปรดมาผายลูกหลาน 17 อัน มาแล้ว แล้วแล้วนะธุระ แล้วจริง เอาบัดไปนอนป่วยคือยังบ่เป็นลักษณะนี้ มันออกมาคือมันคนลักษณะลายตาอยู่ เออ ปู่เอ้ย บัดนี้ นี่ ล่างก็มา ทุกคนมาฮอดมาถึงกันแล้วบัดนี้ ไหน น้องกุมารให้ละ 658 อันนี้ปู่เทพให้แน่เนาะบาดนี้ 658 คนป่วยเลย คนป่วย คนป่วยเลย 658 ถามมึงดู ถามมึงดู องค์ไหน 658 เออ มันไผเนาะแม่ มันคืออะไรเนาะ มันเขา หก กุมารเขาแทรกเขา กุมารมาฮอดมาเขาแทรกแล้วดิ กุมารใคร 658 องค์ละนี่มันตัวเดียว 658 6 5 58 58 68 ยังว่ากุมารหลาย กุมารอยู่นี่ กุมารต้องเข้าก่อน ยังว่า โอ้โห 68 กุมารไข่เพิ่น กุมารไข่ 658 658 658 หรือถ้าสิตีลังกาก็ 958 นั่นแหละเนาะ เขียนไว้กันไว้ตัวหนึ่งเนาะ เพราะว่าอยู่นี่เพิ่นชอบตีลังกา เพราะว่าอยู่ต้นบักเดื่อนี่เนาะ เพิ่นชอบเฮ็ดเก้าหัว เก้ามีหางนะ เก้า เก้า เพิ่นชอบ 958 ฮะ แล้วก็ปู่เอาแล้วนี่ละ นี่ละปู่เอาแล้ว ปู่บอก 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 เออ ปู่บอก เอา ถ้าปู่บอกนี่พี่น้องเอ้ย เอฟซี จำไว้เลย เคยตีลังกาเด้อ เออ สาธุ สาธุ ให้แตกให้ปัง บ่ ว่าบ่ได้แวะใส่หยังเลย เอาให้ปัง เดี๋ยวมื้อหน้าวันนี้กุมารน้อยเด้อ ถามกุมารน้อย ถามครับเบิ่ง ถามว่าจังได๋ล่ะ ถามเลย ถามเอา ถาม อย่าให้มันหัวขึ้นหัวลงเด้อ ปู่บอก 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 บอกคนนั้นตัว นี่แหละถ้าปู่บอก เออ หมุนเอา หมุนกับปู่นี่หมุน เคยตบตายแล้วปู่เคยเสียบ หกหัวน้อย หกหัวน้อยก็มีนะอยู่นี่ เคยได้แล้วเด้อ เลขอิหยังก่อนเลย เลขสองมีหาง เออ เก้ามีหาง นั่นล่ะ งวดเพิ่นให้ 662 อ่ะ มันออก 662 อ่ะ เพิ่นให้ 669 ไอ้เก้าตัวสุดท้ายเพิ่นมีหางน้อยๆ อ่ะ เพิ่นองค์ไปยื่น เนี่ย จำไว้ เอา บาดนี้เอฟซีเบิ่งเอาดีๆ เด้อ บาดนี้ เต็มเบิดกุมารอยู่นี่ เออ เอาให้ปังๆ เด้อนี่เด้อ เอา ขอล่างให้น้องดุกดิกนะ สาธุ สาธุ เออ เครื่อง โอ้ เอาเลยค่ะ เบิ่งเลยนี่ เออ น้ำหูน้ำตาแตกเลย ซ้ำนี่ก็ดี เป็นหยังแล้ว มันดีใจ ดีใจ ดีใจมาหาหมู่ มาเห็นหมู่ ร่างของเขาเอง อ่ะ เอฟซีเบิ่งเด้อนี่ เอฟซี เนี่ย ไอ้ตัว 958 นั่น กันเด้ออยู่นี่ ให้ระวังเลขปู่นี่ อยู่ภูมิอยู่นี่ เพิ่นให้นี่ เข้าทุกงวดเด้อครับ ถ้าขอเลขนี่ ให้ตัดเอา ถ้าเบิ่ง เอา มานี่ เดี๋ยวสิได้ อันนี้ นี่ละน้ำตกที่ส่องมาในถ้ำในอันนี้ เดี๋ยวสิให้เบิ่ง เนี่ย ที่ผมส่องมา ต้นมะเดื่อต้นนี้ล่ะครับ ที่เพิ่นให้เลขให้เบอร์นี่ ที่ส่องมา มาเห็นเบิดแล้วนี่ คนจุดธูปจุดเทียนก็จุด แล้วก็ส่องมาให้ผมเห็นอยู่นี่ล่ะ บ่ว่าตั้งแต่ข้ามโขง บ่ว่าตั้งแต่บ่ข้ามโขงก็เห็นเบิดอยู่ในนี่ เอา มานี่ ก็สิได้ อันเนี้ย ลาเอฟซี จากสมหวังแล้วก็ ท้ายสุดนี่ก็ขอให้เอฟซี จงมีโชคมีหมานนำกันสู่ผู้สู่คน กดไลค์กดแชร์เป็นกำลังใจ กดติดตามไว้ สาธุ สาธุ สวัสดีครับ